민주당이 추진해온 투표권 확대 법안이 조멘친 등 당내 민주당 내 소심파 의원들의 반대로 결국 좌초됐습니다. 관련 소식 전해드립니다. 민주당이 추진한 투표권 확대 법안은 기존 투표자유법안과 존 루이스 투표권 증진법을 하나로 묶은 법안입니다. 투표자유법안은 현재 미국 내 50개 주가 자체적으로 결정하는 투표 절차를 연방정부 차원에서 표준화하겠다는 내용입니다. 이 투표권 증진법안은 우리 같은 한인들이나 흑인 등 인종을 이유로 투표에 차별을 두지 못하도록 한 지난 1965년 투표권법을 복원하는 것이 그 주요 골자입니다. 자의처럼 미국에서 투표를 함에 있어 인종차별을 받지 않기 위한 투표권 확대 법안이 연방사원에서 어제 치러진 절차 투표에서 찬성 49표 대 반대 51표로 부결됐습니다. 민주당은 곧바로 차후 법안 통과를 위해 필리버스트 규정까지 개정하려 했지만 이 또한 찬성 48표 대 반대 52표로 부산됐습니다. 민주당의 일방적인 필리버스트 규칙변경은 연방사원의 초당적인 전통을 훼손한다며 부정적 입장을 밝혀왔던 민주당의 조민진 의원, 키어스틴 시너머 의원 등이 공화당 의원들과 나란히 반대표를 던졌기 때문입니다. 그렇습니다. 조바윤 대통령은 필리버스트 관련 규정 개정에 찬성했지만 결국 같은 민주당파 소심파의 반란으로 좌절되면서 상원에 깊이 실망했다는 입장까지 전했습니다. 민주당 내부의 분열로 또다시 발목이 잡힌 조바윤 대통령, 이에 반해 공화당 측은 즉각 환영의 뜻을 표했는데요. 미치 맥커널 공화당 상원 원내대표는 이제 미국은 급진주의가 차단되면서 미국의 좋은 날이 됐다고 말하기도 했습니다.